INA leader Subhash Chandra Bose wants to read out a message for you. আজাদির ডাক লাখ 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 শত্রুর চোখে চোখ রাখ রাখ র্যাঙ্গুন থেকে টোকিও সবাক ব্রেন দিলো বক্তব্য গাঢ় সাহস দাঁড়ালো উঠে সে দাঁড়ালো নতুনের দাবি স্বাধীনতা চাবি আজাদিন চাই মনে মনে ভাবি বিপ্লবী তুমি বিপ্লব চাই বিপ্লব আনে রক্ত সদস্য সময়ে বিবস্ত্র এ দেশে সুভাষকে বোঝা শক্ত डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी किताब रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बम लाश विमान में मरे ना मरे सवाल बस बना है बोस डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी किताब रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बम लाश विमान में मरे ना मरे सवाल बस बना है बोस देशद्रोही मजदूरी अत्याचार आजकल परसों यही समाचार हमारी कमजोरी अब बनी है व्यापार बहकने भड़कने से बिगड़ा है आकार इस देश का जो इन गोरों से कैद था उगे सूरज बन के हमारे ये नेता लाने लोगों में एक था स्वतंत्र आज होके हम कर रहे भेदभाव शिखरे অরণ্যে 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 তুমি সাজালে সৈন্য বাহিনী তোমার কাহিনী সাজাও তরণী মরণী মরণী তুমি তো মরণী সংকল্পের রাস্তা ছাড়নি জাগালে দেখালে ভারতীয় প্রাণে সেখানে পড়ালে দেশটার মানে অমর হলে যে অন্তর্ধানে রক্ত এখনো তপ্ত হয়নি এখনো তৃপ্ত ইতিহাস অভিশপ্ত গুপ্ত গুপ্ত গল্প সত্য এদেশে সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত স্বাধীনতা আগে রক্ত সুভাষকে বোঝা शक्त हत्यारों को ना कोई पर्याय चर्चाओं से ना कभी बदलाव आए अत्याचारों से दुश्मन हमें धमकाए जय हिंद के नारे जब जोरों से लगाए डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों की आंखों में कि सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी किताब रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बम लाश विमान में मरे ना मरे सवाल बस बना है बोस सवाल बस बना है ঠিক বলেছি বেশ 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 করেছি প্রতিবাদী এক আগুনে পড়েছি বেশ করেছি ক্ষমতার মুখে পাথর ছুঁড়েছি বেশ করেছি শত্রুর মনে শঙ্কা পুঁতেছি বেশ করেছি যুদ্ধ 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 আওয়াজ তুলেছি বেশ করেছি সাবধান বাণী কখনো মানিনি পারিনি টানতে ব্রিটিশের খানি সমুখ সমরে এখনো হারিনি ইতিহাস সবে আমারে কাহিনী বোস His actions faster than thought. বোস They look for him where he was not. বোস Incapable of being caught. বোস His lines were sharp and theirs were blot. বোস পরাজয় ভীতি গরু রণনীতি রেভলিউশন আকাশে বাতাসে আমি প্রতিনিধি স্বাধীন চড়াই শালিক ঈগল স্বাধীন প্রকৃতি বিকশিত হোক নবভারতের নবজয়গীতি স্বাধীন সকাল আনবই কাল হব সেনাপতি আগামীকালের ডাকশন তবে রক্ত বইলে স্বাধীনতা পাবে ভয়কে হারালে নির্মম ভাবে জয়ের পথটা সোজা দেখা যাবে বিপ্লবী আমি বিপ্লব চাই বিপ্লব আনে রক্ত অশনি সময় পরাধীন দেশে সুভাষকে বোঝা শক্ত Living inside the heads. Born alive the dead. They ate what they were fed. History written in red. A country to be free. Despite with evil and greed. Is what the people need. Your freedom will make you bleed.
বোঝা শক্ত, সুভাষকে বোঝা শক্ত।